그냥 괜찮다고 말해주고 싶다. 사사로운 일에 예민해진 당신에게, 모진 인간관계에 풀썩 지쳐버린 당신에게, 누군가를 잃어 내려앉을 듯 슬픈 당신에게, 잠시라고, 그저 잠시뿐이라고, 분명 다 괜찮을 거라고 말해주고 싶다. 병들지 마, 무너지지 마 하고 울분이라도 터뜨리면서, 괜찮다, 괜찮다, 그냥 다 괜찮다고 말해주고 싶다. 사방에 널브러진 작은 행복들을 곡식처럼 그려모아 줄인 마음을 듬뿍 채워내라고. 삶은 늘 그렇듯 조각조각 괜찮은 것들을 주워 담아 슬픔을 호주머니 바깥으로 차차 밀어내는 거라고. 도무지 이겨낼 용기가 나지 않더라도, 제자리를 찾아갈 엄두조차 나지 않더라도, 우중충함이 쉬지 않고 장대비와 천둥번개를 퍼붓는다 해도 괜찮다고 말해주고 싶다. 별것도 아닌 이 괜찮다는 말 하나가 당신 삶을 관통하며 영향을 미치기를 바라고 있다. 당신 스스로 정말 괜찮을 거라 믿게 되기를, 괜찮다고 자각하게 되기를, 끝끝내 완전히 괜찮아지기를 바라고 있다. 잠시뿐이다. 오늘 읽어드릴 책은 하태완의 나는 너랑 노는 게 제일 좋아 입니다. 부제가 아끼고 고맙고 사랑하는 당신에게 예요. 그래서 구독자 여러분들께 더 읽어드리고 싶었습니다. 어느덧 제가 서재 채널을 시작한 지 1년이 넘은 것 같아요. 원래 제가 뭘 꾸준히 하는 걸 잘 못하는데, 행복하게 영상을 계속 만들 수 있었던 건 여러분들 덕분이었습니다. 앞으로도 구독자 여러분의 응원을 제 원동력으로 삼아서 더 좋은 책을 많이 소개해드리려고 합니다. 아무래도 제 채널을 찾아주시는 분들은 내면에 많이 집중하시는 분들일 거라 생각해요. 인생에서 수없이 만나는 파도를 잘 넘으려면 우리는 내면이 단단해야 합니다. 그래서 행복의 기억들을 많이 만들어내야 해요. 이 책에서도 그런 말이 나오지만, 우리는 마음에 기둥을 여러 개 세워놓아야 합니다. 때때로 어떤 누군가에게만 지나치게 의존하는 사람들을 보게 되죠. 그런 사람들은 그 대상과 이별을 맞이했을 때 바로 무너져 내리고 맙니다. 마음속 기둥이 하나였기 때문이죠. 우리가 집착하고 있는 것들은 대부분 어차피 떠나보내야 할 것들입니다. 그래서 내가 기댈 수 있는 기둥을 여러 개 만들어 놓으세요. 내가 사랑하는 가족, 친구들, 또는 책 읽기, 음악 듣기, 산책하기. 기둥이 많아질수록 당신은 이별에도 의연해질 수 있는 더 단단한 사람이 될 겁니다. 누구에게도 내 전부를 걸지 마세요. 당신은 소중한 사람입니다. 오늘은 모든 순간이 너였다, 이 책으로도 유명한 하태완 작가의 에세이 나는 너랑 노는 게 제일 좋아, 이 책을 읽으며 나를 토닥여주는 시간 가져보시죠. 행복이 나타나는 곳. 이유도 없이 나를 미워하는 사람이 있는 반면에 나도 모르는 새 나를 좋아해주며 품을 내어주는 사람이 있다. 삶을 나눌 만큼 각별했던 사람의 얼굴과 목소리를 아주 잊기도 하고, 어제까지 몰랐던 사람의 다정한 위로에 전에 없던 해방감을 느끼기도 한다. 그러니 인간관계의 불확실함, 애정과 미움 사이에서 갈팡질팡 휘청거리는 것은 인생의 낭비가 아닐 수 없다.
서로를 강하게 당기고 또 힘없이 밀어내는 것. 호흡만큼 자주 겪게 되는 만남과 이별. 어쩌면 이 모든 것이 우리가 어느 곳으로든 멈춤 없이 잘 나아가고 있음을 방증하는 것이 아닐까. 너무 골똘히 생각하지 말자. 지금껏 해왔던 대로 계속 걷자. 너무 기대하지도 말고 지나치게 경계하지도 말자. 당장 눈앞의 사랑과 친절에 감사하고 맞닥뜨린 헤어짐에 힘껏 슬퍼하되 전부를 걸지는 말자. 정서적인 풍요를 이루는 데에만 애쓰자. 행복은 늘 굴곡 없는 마음의 끝에 나타나기 마련이고 행복한 삶에는 작게나마 바라왔던 나의 인연이 뒤따르는 법이니까. 함부로 행복하기를. 함부로 행복하기를. 견뎌야 하는 밤이 머릿속으로 침범하는 것을 두고만 보지 않기를. 자꾸만 나와 어긋난 채 걸으려는 타인의 무례를 쉽게 수긍하지 않기를. 세상에는 내가 이해해야 하는 영역보다 그럴 필요 없는 것들이 훨씬 많으니. 삶이란 아무것도 하지 않아도 자주 지저분하고 그보다 더 엉망이기도 하지만 행복과 기쁨만큼은 쟁취하고자 스스로 있는 힘 다하는 사람에게로 먼저 돌아가는 법이다. 행복을 포기하지 말자. 삶에 저절로 빛이 들기를 무작정 기다리는 건 더더욱 말자. 큰 욕심은 아주 버리고 내 마음이 가진 한계를 인정하자. 나에게 정녕 필요한 것, 단 1초라도 나를 행복하게 하는 것이 무엇인지 신중하게 떠올리자. 그렇게 체할 일 없는 행복을 쫓아 내일로 가자. 내일을 기대하자. 자그마한 것이라도 좋으니 내일의 끼니를, 내일의 날씨를, 내일의 택배를, 내일의 약속을, 내일의 손님을 한껏 기대하자. 조금씩 갉아먹듯 밝아지다 보면 결국 동이 튼다. 그간 숨어들고 웅크리며 비축해둔 행복으로 향하는 힘을 모두 분출하자. 우리는 행복한 삶을 영위하기 위해 기어코 이 너절한 삶을 이어붙이며 산다는 것을 잊지 말자. 함부로 당돌하게 행복해지자. 떠나지 말자는 다짐. 이제 그만 떠나려 했던 때가 있었다. 치사하게 도망치고 숨어드는 건 진절머리가 나던 차였다. 방 안쪽에서 혼자 숨죽여 우는 것 외엔 달리 할 수 있는 것이 없어 더욱 버거웠다. 세상을 살아가는 모든 이들에게 필연적으로 닥쳐오는 상실과 슬픔, 공허와 무너짐을 마주하기에는 내가 너무 무른 탓이었다. 하루는 모든 것이 그저 한여름 곤히 낮잠을 자는 어린 시절 꿈이기를 바라기도 했다. 잠에서 깨면 내일은 무엇을 하고 놀지 생각하는 것만이 유일한 고민이었던 그 시절의 나로 눈뜨게 해달라고. 그때마다 나는 간절함과 현실의 간극 앞에 철퍼덕 넘어져야만 했다. 스스로 파도가 되어 하얗게 사라지려 했던 건 정말 삶을 등질 용기를 동반했을까. 여전히 풀리지 않는 난제로 남아있다. 명쾌하게 해결된 것 하나 없지만 언제 그랬냐는 듯 또 살아 숨쉬고 있다. 헝클어져도 된다고, 슬퍼도 되고 엉망이어도 된다고, 도망쳐도 되고 살아내도 된다는 말을 습관처럼 되뇌면서 누구나 한 번쯤은 저마다의 구렁텅이를 목격하고야 만다는 사실에 어설픈 위안을 얻어가면서 이름도 얼굴도 모르는 그들과 알게 모르게 위로를 주고받는다. 괜찮다고. 정말 다 괜찮다고. 내 편.
어떠한 상황에 부딪혀도 긍정적으로 생각하고 말하는 습관을 길러야 한다. 오늘은 정말 형편없는 하루였어. 내뱉는 대신에 그래도 이 정도면 잘 살아낸 하루였지. 안도하는 것. 그새를 못 참고 또 먹어버렸네. 자책하기보다 맛있었으면 된 거지 뭐. 웃어 보이는 것. 구름 한 점 없는 하늘을 보거나 길에서 귀여운 동물 친구들을 만나면 무척 관대한 말을 하는 내가 정작 시무룩해진 스스로를 다독여줘야 할 때면 왜 그렇게 박한지 모르겠다. 밝은 사람이 가진 울창한 숲과 같은 에너지는 타고난 것이 아니라 부지런히 맑은 물과 햇빛을 길어올린 노력의 결과물이다. 혼잣말이라도 괜찮으니 잘했다고, 자랑스럽다고, 잘하고 있고 수고 많았다고 언제든 자신에게 말해주는 것. 나의 몸과 마음이 탈 없기를 진심으로 바란다면 누가 뭐라 해도 나만큼은 내 편이 되어줘야 한다. 기대와 타협. 바라는 게 많았기 때문에 늘 서운하고 불행했다. 내가 바라고 소원하는 건 매번 현실보다 한 걸음 너머의 것이었다. 손에 쥐지 않을 때마다 초조했고 움츠렸고 이내 불행에 휩싸였다. 내 귀중한 시간이 부정적 감정들에 으득으득 집어삼켜지는 것을 넉넉히 바라보기만 했다. 타고난 우유부단함으로 바로잡을 기회를 몇 번이나 놓치기 일쑤였다. 지독한 자기 연민과 지나친 자기애의 산물이다. 무엇 때문에 좀처럼 현실과 타협하지 못하고 타협하지 못한 내 잘못을 제때 꾸짖지 못하는가. 왜 타인의 치부를 들쑤시는 일에는 한치의 망설임도 없었으면서 나를 고치려 드는 일에는 지레 겁부터 먹는가. 아무도 더 완벽하게 이뤄내야 하고 실패하는 일이 없어야 한다고 강요한 적 없지만 나는 습관처럼 담장 너머를 몰래 기웃거리는 도둑인 양 저 멀리 있는 것을 탐했다. 불행과 행복 사이에 종이짝만한 간극을 생각한다. 똑같은 상황에서 마음가짐 하나 달리한데도 곧장 정반대의 것으로 둔갑하는 것이 불행과 행복이다. 모든 것이 마음대로 움직여주리라 믿는 것은 당연히 치기 어린 마음일 뿐이다. 적당함과 이해를 유연하게 섞을 줄 아는 태도가 필요하다. 적당히 바라고 적당히 했으며 그럴 수밖에 없는 이유를 주어진 현실에 근거하여 이해하려는 자세. 둘러보면 지금 이 순간에도 행복을 쟁취할 수 있는 부분이 분명 있다. 구태여 탐내지 않아도 나를 만족시킬 것들이 욕심의 뒤편에 존재한다. 너무 바라니 서운하고 너무 기대해서 넘어지는 것이다. 타협해도 된다. 적당한 선에서 멈추고 이해하는 것은 패배가 아니다. 복잡하지 않아도 괜찮아. 인생을 너무 복잡하게 여기지 않기로 했다. 당연하지만 또 당연하지 않은 것들을 옆에 둔 사실만으로 만족하면서 내게 오는 고통을 못 본 척 눈 감기도 하고 맛있는 음식으로 배를 불리고 몸과 마음만을 위한 휴식을 갖고 좋아하는 사람을 만나러 힘껏 달려가기도 하면서 민들레 꽃씨처럼 훨훨 가볍게 살고 싶다. 그 과정에서 잃고 마는 것들도 감당할 수 있으니 남들처럼 쭉 뻗지 못하고 고여 있으면 어떤가. 고인 자리에서 멈춘 그 자리에서 나름대로 성장을 이룩하면 되는 일이다. 불행보다 여유가 흐트러진 세상에서 조금 천천히 어른이 되면 될 일이다. 살아간다는 행위 자체에 부담을 덜고 싶다. 단순하게 잘 먹고
먹고 잘 놀고 잘 쉬고 가끔 내게 주어진 소임을 다하면서 살고 싶다. 얘들아, 다 괜찮아. 얘들아, 괜찮아. 아무것도 틀리지 않았어. 고통을 참으며 살아가지 않아도 되고, 굳이 무언가를 채우려고 애쓰지 않아도 되고, 불안과 초조함을 이상하다 여기지 않아도 되고, 눈물을 참으려 괜스레 힘주지 않아도 되고, 무너지지 않으려 꼿꼿이 버티지 않아도 돼. 잘하지 않아도 되고, 뒤처졌다 속상해하지 않아도 되고, 쉽게 포기했다 자책하지 않아도 되고, 모두 망쳐버렸다 절망하지 않아도 돼. 이기적이어도 괜찮고, 모른 척해도 괜찮고, 예민해도 괜찮고, 거기서 멈춰도 괜찮고, 완벽하게 해내지 못해도 괜찮고, 엉성한 실수가 잦아도 괜찮고, 평범하지 않아도 괜찮고, 모진 인간관계에 주눅들어도 괜찮고, 도망치고 숨어들어도 괜찮고, 지켜내지 못했대도 괜찮고, 견뎌내지 못했대도 괜찮아. 우스워져도 되고, 기꺼이 가져도 되고, 주고받아도 되고, 마음껏 펼쳐봐도 되고, 의기소침해져도 되고, 눈치 보지 않고 기뻐하거나 슬퍼해도 되고, 충동적으로 행동해도 돼. 자주 우중충해져도 좋고, 종종 간사해져도 좋고, 내 행복만 중요히 여겨도 좋고, 한껏 쪼여졌다가도 금세 탈해처럼 힘없이 풀어져도 좋아. 사랑에 실패해도, 사랑으로부터 등 돌려도, 사랑이 나를 밀어낼 때도 괜찮아. 틀린 거 하나 없이 정말 다 괜찮아. 사람이 세상 위에 처음 놓일 때 가장 먼저 하는 일이 커다란 울음을 터뜨리는 거니까. 슬픔과 울음은 단지 그런 것일 뿐이니까. 동이 트면 오래된 슬픔 하나 정도는 활활 다 없어지고 말 거야. 그러니 떠나지 마. 떠나지 말자. 그저 살아내자. 우리. 너희에게 이 말 꼭 한 번만은 해주고 싶었어. 지금부터는 나를 사랑하고 자신감을 얻어 내 삶을 변화시키는 자기 긍정 확언이 이어집니다. 꼭 집중해서 듣지 않더라도 틀어두고 주무시거나 다른 일을 하면서 들으셔도 잠재의식에 이 확언이 새겨져 원하는 것을 이루고 자신감을 얻는 데 도움이 될 겁니다. 반복해서 들어보세요. 나는 나를 믿는다. 나는 특별하고 근사한 사람이다. 나는 이미 이룬 사람이다. 나는 하루도 빠짐없이 성장을 거듭한다. 나는 결코 누군가 대신할 수 없는 사람이다. 나는 분명한 재능을 가지고 있다. 나는 멋진 사람이다. 나는 내게 닥친 모든 문제를 넘어설 수 있다. 나는 모든 어려움을 극복할 수 있다. 나는 혼자여도 주눅들지 않을 만큼 강하다. 나는 주어진 삶을 사랑한다. 나는 오늘 하루를 좋은 날로 만들 능력이 있다. 나는 결심하면 무엇이든 성공시킬 수 있다. 나는 늘 옳은 결정만을 내린다. 내게는 사람들이 믿고 따르는 긍정과 강단이 있다. 나는 늘 행운이 따른다. 나는 세상에서 손꼽을 만큼의 가능성을 가진 사람이다. 나는 내 삶의 주체로서 나의 모든 방향을 정한다. 나는 충분히 영향력 있는 존재다. 나는 가진 것이 너무나도 많다.
나는 넘치게 사랑받는 사람이다. 나는 괜한 열등감에 고꾸라지지 않는다. 나는 다른 누군가와 나를 같은 선에 올려두고 비교하지 않는다. 나는 슬픔과 좌절조차 원동력으로 삼을 줄 아는 사람이다. 나는 참 괜찮은 사람이다. 나는 나를 사랑한다. 나는 더 많이 이길 수 있다. 나는 내가 그럴 수 있으리라 확신한다. 그만큼 나를 믿는다. 나는 나를 믿는다. 나는 특별하고 근사한 사람이다. 나는 이미 이룬 사람이다. 나는 하루도 빠짐없이 성장을 거듭한다. 나는 결코 누군가 대신할 수 없는 사람이다. 나는 분명한 재능을 가지고 있다. 나는 멋진 사람이다. 나는 내게 닥친 모든 문제를 넘어설 수 있다. 나는 모든 어려움을 극복할 수 있다. 나는 혼자여도 주눅들지 않을 만큼 강하다. 나는 주어진 삶을 사랑한다. 나는 오늘 하루를 좋은 날로 만들 능력이 있다. 나는 결심하면 무엇이든 성공시킬 수 있다. 나는 늘 옳은 결정만을 내린다. 내게는 사람들이 믿고 따르는 긍정과 강단이 있다. 나는 늘 행운이 따른다. 나는 세상에서 손꼽을 만큼의 가능성을 가진 사람이다. 나는 내 삶의 주체로서 나의 모든 방향을 정한다. 나는 충분히 영향력 있는 존재다. 나는 가진 것이 너무나도 많다. 나는 넘치게 사랑받는 사람이다. 나는 괜한 열등감에 고꾸라지지 않는다. 나는 다른 누군가와 나를 같은 선에 올려두고 비교하지 않는다. 나는 슬픔과 좌절조차 원동력으로 삼을 줄 아는 사람이다. 나는 참 괜찮은 사람이다. 나는 나를 사랑한다. 나는 더 많이 이길 수 있다. 나는 내가 그럴 수 있으리라 확신한다. 그만큼 나를 믿는다. 나는 나를 믿는다. 나는 특별하고 근사한 사람이다. 나는 이미 이룬 사람이다. 나는 하루도 빠짐없이 성장을 거듭한다. 나는 결코 누군가 대신할 수 없는 사람이다. 나는 분명한 재능을 가지고 있다. 나는 멋진 사람이다. 나는 내게 닥친 모든 문제를 넘어설 수 있다. 나는 모든 어려움을 극복할 수 있다. 나는 혼자여도 주눅들지 않을 만큼 강하다. 나는 주어진 삶을 사랑한다. 나는 오늘 하루를 좋은 날로 만들 능력이 있다. 나는 결심하면 무엇이든 성공시킬 수 있다. 나는 늘 옳은 결정만을 내린다. 내게는 사람들이 믿고 따르는 긍정과 강단이 있다. 나는 늘 행운이 따른다. 나는 세상에서 손꼽을 만큼의 가능성을 가진 사람이다. 나는 내 삶의 주체로서 나의 모든 방향을 정한다.
나는 충분히 영향력 있는 존재다. 나는 가진 것이 너무나도 많다. 나는 넘치게 사랑받는 사람이다. 나는 괜한 열등감에 고꾸라지지 않는다. 나는 다른 누군가와 나를 같은 선에 올려두고 비교하지 않는다. 나는 슬픔과 좌절조차 원동력으로 삼을 줄 아는 사람이다. 나는 참 괜찮은 사람이다. 나는 나를 사랑한다. 나는 더 많이 이길 수 있다. 나는 내가 그럴 수 있으리라 확신한다. 그만큼 나를 믿는다. 나는 나를 믿는다. 나는 특별하고 근사한 사람이다. 나는 이미 이룬 사람이다. 나는 하루도 빠짐없이 성장을 거듭한다. 나는 결코 누군가 대신할 수 없는 사람이다. 나는 분명한 재능을 가지고 있다. 나는 멋진 사람이다. 나는 내게 닥친 모든 문제를 넘어설 수 있다. 나는 모든 어려움을 극복할 수 있다. 나는 혼자여도 주눅들지 않을 만큼 강하다. 나는 주어진 삶을 사랑한다. 나는 오늘 하루를 좋은 날로 만들 능력이 있다. 나는 결심하면 무엇이든 성공시킬 수 있다. 나는 늘 옳은 결정만을 내린다. 내게는 사람들이 믿고 따르는 긍정과 강단이 있다. 나는 늘 행운이 따른다. 나는 세상에서 손꼽을 만큼의 가능성을 가진 사람이다. 나는 내 삶의 주체로서 나의 모든 방향을 정한다. 나는 충분히 영향력 있는 존재다. 나는 가진 것이 너무나도 많다. 나는 넘치게 사랑받는 사람이다. 나는 괜한 열등감에 고꾸라지지 않는다. 나는 다른 누군가와 나를 같은 선에 올려두고 비교하지 않는다. 나는 슬픔과 좌절조차 원동력으로 삼을 줄 아는 사람이다. 나는 참 괜찮은 사람이다. 나는 나를 사랑한다. 나는 더 많이 이길 수 있다. 나는 내가 그럴 수 있으리라 확신한다. 그만큼 나를 믿는다. 나는 나를 믿는다. 나는 특별하고 근사한 사람이다. 나는 이미 이룬 사람이다. 나는 하루도 빠짐없이 성장을 거듭한다. 나는 결코 누군가 대신할 수 없는 사람이다. 나는 분명한 재능을 가지고 있다. 나는 멋진 사람이다. 나는 내게 닥친 모든 문제를 넘어설 수 있다. 나는 모든 어려움을 극복할 수 있다. 나는 혼자여도 주눅들지 않을 만큼 강하다. 나는 주어진 삶을 사랑한다. 나는 오늘 하루를 좋은 날로 만들 능력이 있다. 나는 결심하면 무엇이든 성공시킬 수 있다. 나는 늘 옳은 결정만을 내린다. 내게는 사람들이 믿고 따르는 긍정과 강단이 있다. 나는 늘 행운이 따른다.
나는 세상에서 손꼽을 만큼의 가능성을 가진 사람이다. 나는 내 삶의 주체로서 나의 모든 방향을 정한다. 나는 충분히 영향력 있는 존재다. 나는 가진 것이 너무나도 많다. 나는 넘치게 사랑받는 사람이다. 나는 괜한 열등감에 고꾸라지지 않는다. 나는 다른 누군가와 나를 같은 선에 올려두고 비교하지 않는다. 나는 슬픔과 좌절조차 원동력으로 삼을 줄 아는 사람이다. 나는 참 괜찮은 사람이다. 나는 나를 사랑한다. 나는 더 많이 이길 수 있다. 나는 내가 그럴 수 있으리라 확신한다. 그만큼 나를 믿는다.